갑니다. 5, 4, 3, 2, 1. 화면의 불 시작. 지옥불 죽음 소환사 등장. 도망치세요. 상대하세요. 이 사악함으로부터 네, 이번엔 딜 아까보단 잘 됐네. 악을 몰아낼 수 있는 힘을 저희에게 허락. 뭉치세요. 안에 들어가 주시고. 화면의 불 시작. 탑을 먼저 오네요. 포기할 때 꿀을 안 먹게 조심해. 부러웠다. 일단 바퀴 좀 빼놓을게요. 어떤 거부터요? 좀 이따 해야 되겠구나. 순서를? 지옥불 죽음 소환사 등장. 왼쪽 밀어요, 이제. 포도리피. 힐 좀 챙겨줘요. 밀손, 리필. 마룡님하고 두 분. 도망치세요. 됐어요? 넘어갔네. 2단계. 1대 자리 잡아요. 쫄대 쫄 마무리 해주시고요. 몇 층째 몇 살 만듭니? 12연. 당신에게 불러일으킨 괜찮아? 행동. 괜찮아겠. 힐이 들어오니까 무조건 안 빼야 되네. 천천히 빠져요. 일단 빠지시고요. 자, 3, 2, 1, 풀어요. 자리 잡으세요. 바로. 자리 안 움직일게요. 지옥불 죽음 소환사 등장. 도망치세요. 말했어요. 네. 딜컷 살살 하세요. 딜컷 하세요. 딜컷 하세요. 그냥 하세요, 딜컷. 딜컷 하세요. 딜컷 하세요. 두 방 맞고 딜하세요. 당신에게 딜컷 불러일으킨 하시고. 지금 딜하세요, 이제. 자곤님, 셀레님, 현조관님, 셀레님한테 이손 줄게요. 한신. 일단 빠져나갈 준비하세요. 한번 빠지고. 일단 빠져나가요. 빠져나가고. 자, 3, 지옥불 이, 죽음 소환사 등장. 1, 풀어요. 차단하세요. 차단하세요. 도망치세요. 여기 붙어 있어요. 세포 준비하시고요. 나오세요. 3, 2, 1. 풀고 자리 잡아요. 혼돈 바로 와요? 네. 똥개 바닥도 같이 조심하셔야 돼요, 이거는. 당신에게 불러일으킨 혼돈. 재활이죠? 지옥불 죽음 소환사 등장. 똘들 먼저 마무리해줘요. 조금 쏴서 먼저. 아, 저 정도. 네. 도망치세요. 차단하세요. 풀지 마요, 풀지 마요, 풀지 마요, 풀지 마요. 랭드, 그 똥개, 랭드 밀어요. 랭드 밀어요. 똥개는 곁들만. 와, 비스듬 땡겨도 안 달아. 똥개는 곁들만. 랭드 밀어요. 똥개 쳐요, 똥개 쳐요, 똥개 쳐요, 똥개 쳐요, 똥개 쳐요. 괜찮아요, 두 번 잡으면 돼요. 대상 안 죽으면 돼요. 좀 밑에 깔고 와요. 똥개 한 마리 왔어요. 똥개 한 마리 지금 딜해줘요. 곁들로 하시면 돼요. 점토치 하나, 둘, 셋, 4점. 마지막. 4점 잡아요. 4점 잡고. 자, 웅심 올려요. 후기님 5초, 뚝배 당신 7초. 기동부는 살짝 앞으로 가요. 쫄 3마리고, 저기, 눈망님이 하나, 저 구석으로 때려줘요. 아, 뒷다 맞았죠. 아, 좀, 집중 좀 해요. 눈에 없죠?
네, 없어요. 전부 하세요. 혼돈을 원천 잡으세요. 그런데 한 번 더 가능하거든요? 이따가 그, 쓰고. Four, three, 자기 할 거 다 하면서 불러주세요. 바닥 조심. 바닥 마시고. 왼쪽. 쉬워요. 왼, 오른쪽. 그 다음 왼쪽 다시. 왼쪽. 보습 처리 준비하시고요. 호프 챙겨주세요. 공별 바로 올까요? 중심은 알아서 스승님이 그 4돌 나올 때 쓰세요. 본인이. 아까 제가 써가지고. 일단 안전님 어때요? 목표가 경기님 7초. 마지막 터지기 전에 헌신 드릴게요. 헌신. 무망님 하나 당겨줘요. 역세모 쪽에서. 뒤에 있는 거, 오케이. 굿. 혼자랑 먼저 1초 전. 네. 원천 잡아줘요. 잡아요. 동선. five, 바닥 올 거예요. 바닥 오고 전도체 오니까 전도체 바닥 집중하세요. 바닥 끝나자마자 바로 전도체 옵니다. 오른쪽, 왼쪽 뒤. 피하세요. 왼쪽. 밀리 뒤로, 왼쪽 뒤. 한 개. 바닥 조심. 전 무역성 나왔어요. 구독으로 가세요. 어제 틀린다. 나 진짜 미치겠네, 진짜. 진짜. 왜 말을 안 듣지? 도발했고요. 분단지 볼 거예요. 앞으로 이동. 네, 도날드님 5초, 뚝배님 7초. 아프지 마세요. 공별. 공개. 성원이에 바로. 희성적설 도알드님은. 바로 올려요, 바로. 누마님 하나 당겨줘야 돼요, 뒤에서. 뒤에 있는 거, 굿. 잘 당겨졌어요. four, 뒤로 뺀사기 하나 뒤로 뺐어요. 오케이, 됐어. 바닥 조심. 바라가요. 오른쪽. 오른쪽. 왼쪽 가운데 뒤. 왼쪽. 뒤로, 밀리 뒤로, 가운데 뒤로. 원천 올 거예요. 진실님은, 저한테 왔네. 됐어요. 저 잡아줘요. 정보 들어왔어요. 네. 네, 이제 절명나요. 잡아줘요. 공별. 앵글 잡아요. 공별 빠르게 잡아야 돼요. 군단지 펴오거든요, 바로. 도발했고요. 말년님 5초, 똥구님 7초. 아프지 마세요. 4마리. 그 뒤에서는 그냥 견사 한 마리 땡기시고, 앞에서는 그대로 잡아요, 그냥. 그치? 우심 한 번 더 올려주세요. 전도체 와요, 뒤로 전도체. 나가요, 밀리 뒤에 나가요. 전도체. 운터치 잡아요. 전도체, 외가. 쫄만 잡아요, 밀리 뒤로 나가요. 외가 있다. 가운데 깔린 거 있네. 네, 아까 안 가도 안 나갔어. four, 공별 잡아요. 공별 다 받아와요. 받아볼 거예요. 공별부터, 냉동보다 공별부터. 왼쪽. 왼쪽 쉬운 거, 쉬운 거. 왼쪽, 오른쪽이에요. 왼쪽 한 번 더. 그 다음 오른쪽 갈 준비. 오른쪽. 스포 준비했어요. 후기님 5초, 남친 난 공별. 좋아요. 완벽해요. 원천 버려요. 시반지 올렸어요. 원천 버려요. 그냥 좀 밀어요. 지금 이거 30분 있다가 좀 포로는 쓰시면 되고요. 바닥 조심. 바다. 탱이 금지. 피하세요. 오른쪽, 왼쪽 뒤에요. 왼쪽 뒤에 전도체 위에 올라가 있지 마요. 왼쪽 뒤. 전도체 위에 올라가 있지 마요. 바닥 조심. 전도체 바로 와요. 그 냄새가 밀어야 되지 않나요? 렌저, 이거 밀어요. 전도체 깔고 렌즈 밀어요. 렌즈만 밀어요. 원딜 앞으로 대. 렌즈 밀어요. 잡아요. 렌즈만 밀어요. 개생기 다 써, 개생기. 잡았어. 씨. 왜 이래가, 뭐. 쫄은 그거 냉동만. 아이씨, 잡아도 왜 이런 줄 알아요, 잡아. 내가 삭제해놨나? 아따 힘들었다. 죄송합니다. 이거 영상도 못 쓰잖아요. 저희, 발부가 나와가지고. 뭐 그런 거죠, 왜 다. 네, 삭제해요, 삭제. 진짜. 그냥 올려요, 그냥. 먹었어. 자꾸